สวัสดีจ้า มื้อนี้สาวลุยชวนพี่น้องกินส้มตำปลาร้าเผ็ดๆ นัวๆ ผัดหมี่ใส่ไข่ ผักหอมมื้อนี้มีชะอม มะเขือยาว กระเจี๊ยบ แล้วก็มีส้มผักมากินแกมนำจ้า มาลงมือกินกันเลยจ้า เดี๋ยวยุ่มส้มตำเผ็ดๆ ก่อนเนาะ เห็นสีส้มตำแล้วตาแจ้งบ่จ้า แซ่บๆ นำกันจ้า มะเขือยาวกินสดๆ ก็หวานจ้ะ ผัดหมี่ เอามากินแก้เผ็ด หวานเค็มนัวตัดส้มตำเผ็ดๆ ชะอมงามงามจ้ะ อบๆ กรอบๆ เลย ส้มผัก ไผแห้งจากสงกรานต์ มาเจอส้มตำสาวลุยนี่ตาแจ้งแน่นอนจ้ะ นั่งรถไกลเมารถเมาลา เจอส้มตำนี่ส่วง ใส่พริกแห้งพริกสดเป็นกำๆ บ่ได้นับจ้ะ ส้มตำสายแข็งของแท้เนาะ ผัดหมี่ในวัยเด็กสาวเลย กินยามใดก็แซ่บ น้ำตำแบบเข้มข้นแซ่บนัวแฮงจ้ะ สาวเลยตำมะกอกเฮิม ตำเผ็ดๆ จั่งแซ่บ ชะอมสองมัดเด้อเนี่ย กินเบิดเทื่อเดียว แซ่บเบิดแต๊จ้ะมื้อนี้ แฮ่งกินแฮ่งแซ่บไปหน้าเนาะ ขอบคุณการติดตามรับชม ไว้พบกันใหม่คลิปหน้าจ้า สวัสดีจ้า